기다려 기다려 긴 밤을 지났지. 조선 선조 때의 일이다. 한양 남쪽 마을에 사는 이수연은 어릴 적부터 같은 마을에 살던 정씨 집안의 딸 정연과 혼인을 약속했다. 두 집안은 대대로 교분이 두터웠고 아이들이 태어날 때부터 혼사를 맺기로 했다. 수연과 연은 어릴 때부터 함께 자라며 서로에게 마음을 두었다. 그해 봄, 수연은 22, 연은 19이 되어 드디어 혼례를 올리기로 했다. 수연은 혼례 준비로 바쁜 나날을 보내고 있었다. 그러던 어느 날 외적의 침입 소식이 들려왔다. 임진왜란이 시작된 것이다. 기다려 기다려 긴 밤을 지났지. 의병을 모집한다 하니 이 몸이 나서야 하오. 수연은 부모님께 절을 올리고 의병에 지원했다. 혼인을 불과 열흘 앞둔 시점이었다. 연은 수연의 소식을 듣고 그를 찾아갔다. 일이 급작스레 떠나시면 어찌합니까? 돌아오신다는 약속이라도 해주셔요. 눈물이 그렁그렁한 연의 눈을 마주하며 수연은 가슴이 찢어지는 것 같았다. 하지만 나라가 위태로운 상황에서 개인의 행복만을 생각할 수 없었다. 반드시 살아 돌아와 혼례를 올리겠소. 이 매화나무 아래서 기다려 주시오. 수연은 자신의 집 뒤뜰에 있는 매화나무 가지를 꺾어 연에게 건넸다. 연은 그 가지를 가슴에 품고 수연을 보냈다. 기다려 긴 밤을 지났지. 전쟁은 생각보다 길어졌다. 의병에 합류한 수연은 경상도 지역을 돌아다니며 외적과 싸웠다. 때로는 승리하고 때로는 패배했지만 살아남았다. 그가 버틸 수 있었던 이유는 오직 연을 향한 그리움 때문이었다. 3년이 지난 어느 겨울, 수연은 동료 의병들과 함께 외적의 매복에 걸렸다. 치열한 전투 끝에 많은 의병이 쓰러졌고 수연도 왼쪽 다리에 화살을 맞았다. 그는 간신히 도망쳐 산속 동굴에 숨었다. 이대로 죽을 수는 없다. 연에게 돌아가야 한다. 수연은 이를 악물고 화살을 뽑아냈다. 살을 찢는 고통에 절로 비명이 나왔지만 그는 입술을 깨물며 참았다. 상처는 점점 악화되어 고열이 나기 시작했다. 며칠 동안 의식이 오락가락하는 와중에도 그의 입에서는 연의 이름이 흘러나왔다. 동굴에서 죽어가던 수연을 발견한 것은 인근 사찰의 스님이었다. 스님은 수연을 절로 데려가 정성껏 치료했다. 하지만 상처가 너무 깊어 다리를 절단해야만 했다. 수연은 겨우 목숨을 건졌지만 평생 절름발이로 살아야 했다. 기다려 긴 밤을 지났지. 전쟁이 끝나고 5년이 지난 후 수연은 마침내 고향으로 돌아왔다. 그동안 소식이 끊겨 죽은 줄로만 알았던 부모님은 아들을 보고 기뻐 눈물을 흘렸다. 하지만 수연의 마음은 무거웠다. 자신의 모습으로 연을 만날 용기가 나지 않았다. 정가에는 정연은 어떻게 지내죠? 수연이 조심스레 물었다. 부모님의 얼굴이 어두워졌다. 수연의 가슴이 철렁 내려앉았다. 내가 떠난 후 정연 아이는 매일 매화나무 아래서 너를 기다렸단다. 3년이 지나도 소식이 없자 정가에서는 다른 혼처를 알아보았지. 하지만 정연은 끝내 거부했어. 어머니의 말씀이 계속되었다. 작년 겨울 마을에 역병이 돌았는데 정연이가 병을 얻어 세상을 떠났단다. 마지막까지 내 이름을 부르며 기다려 긴 밤을 지났지. 수연은 그 자리에 주저앉았다. 온 세상이 무너지는 것 같았다. 그가 살아 돌아오기만을 기다리며 세상을 떠난 연을 생각하니 숨이 막혔다. 그날 밤 수연은 매화나무 아래로 찾아갔다. 달빛이 나무 사이로 새어들어 바닥을 비추고 있었다.
그는 절뚝거리며 나무 앞에 무릎을 꿇었다. 연아, 미안하오. 약속을 지키지 못해 미안하오. 갑자기 바람이 불어 매화나무 가지가 흔들렸다. 아직 피지 않은 꽃봉오리가 달빛에 반짝였다. 수연의 눈에서는 뜨거운 눈물이 흘러내렸다. 그때 바람 속에서 희미한 목소리가 들려오는 듯했다. 기다렸어요. 기다렸어요. 오래 기다렸어요. 환청일까? 수연은 고개를 들어 나무를 올려다 보았다. 달빛 사이로 연의 모습이 어렴풋이 보이는 것 같았다. 하얀 저고리에 푸른 치마를 입은 모습은 그가 마지막으로 본 연의 모습 그대로였다. 정말 연인가? 수연의 목소리가 떨렸다. 희미한 형상은 미소를 지었다. 당신을 기다리고 있었어요. 매일 이 나무 아래서. 수연은 떨리는 손을 뻗어 연의 형상에 닿으려 했지만 손은 허공을 가를 뿐이었다. 그러나 그의 가슴은 연의 존재를 느낄 수 있었다. 그렇게 밤새도록 수연은 연의 홀령과 함께했다. 그들은 말로 다 하지 못했던 이야기를 나누었다. 동틀 무렵 연의 형상이 점점 흐려지기 시작했다. 이제 가야 해요. 안 돼. 가지 마오, 연아. 이제 막 만났는데. 수연은 필사적으로 소리쳤다. 그의 눈에서는 핏줄이 터져 나올 듯한 눈물이 쏟아졌다. 손을 뻗어 연을 붙잡으려 했지만 그녀의 모습은 점점 옅어져 갔다. 우리의 인연은 여기서 끝이 아니에요. 다음 생에는 꼭 함께해요. 연의 마지막 말이 바람에 실려 사라졌다. 수연은 텅 빈 매화나무 앞에 무릎을 꿇은 채 오열했다. 그의 절규는 새벽 고요한 마을에 울려 퍼졌다. 그 후로 수연은 매일 매화나무 아래서 시간을 보냈다. 그는 연이 기다렸던 것처럼 이제 자신이 기다리기로 했다. 매화가 피고 지는 계절이 여러 번 바뀌었다. 기다려 긴 밤을 지났지. 10번째 봄, 매화가 만개한 어느 날, 마을 사람들은 매화나무 아래서 미소 짓고 있는 수연을 발견했다. 그는 더 이상 숨을 쉬지 않았다. 그의 품에는 오래전 연에게 주었던 매화가지가 들려 있었다. 그 가지에는 놀랍게도 시들지 않은 꽃이 활짝 피어 있었다. 마을 사람들은 수연을 연의 무덤 옆에 묻어주었다. 사람들은 이야기했다. 저 두 사람의 사랑은 일편단심이었지. 한 조각 붉은 마음, 끝까지 변하지 않는. 세월이 흘러 두 무덤 위에 작은 매화나무가 자라났다. 봄이 올 때마다 그 나무에는 다른 매화보다 더 붉고 아름다운 꽃이 피어났다. 마을 사람들은 그 꽃이 서로를 향한 변치 않는 사랑의 증표라고 믿었다. 그리고 지금도 고요한 밤, 매화나무 아래를 지나는 사람들은 간혹 한 쌍의 연인이 나무 아래서 속삭이는 모습을 본다고 한다. 일편단심으로 서로를 사랑했던 두 영혼이 마침내 함께하는 모습을. 매화 아래서 너를 보냈고 찬바람 속에 약속 남겼지. 너의 손길이 내게 머물러. 기다려 긴 밤을 지났지. 기다림에 너
별빛 아래서 너를 만났네. 손을 뻗어도 닿지 못하고 돌아와 약속을 지켜줘.